आज का की व्यापार आज का बैठ गए चलो। ये देखो दीदी आ रहे तो कैसे कर रहे हैं। ये सुमन कौन आ रहा है? दीदी। हाँ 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 हाँ। वो देखो स्कूल से दीदी आ रहे हैं। दूड़े तक जा। कहाँ निकल गया बस? तो कहाँ है दीदी? बस निकल गया तो इनका क्या हो गया? अब आ रहे बस ना? अब आ रहे दीदी आ रहे? अरे ये भी नहीं है। ये आ गया। সিভিল ড্রেস পাঠিয়েছ কেন? মেল ও মাথাতে কে দিলে বলা সিভিল ড্রেসই গেছে কেন যাইবে তো কি করবে বললো? হ্যাঁ বলেছে কেন? কালকা বার্থডের দিন ইসে ই করে না সিভিল ড্রেস বলে সবারই ছেলেবেলা দিলে ওই জন্য স্কুল থেকে দিয়েছে। अच्छा ये आज तो स्मृति सिविल ड्रेस में गया है। কে ম্যাম দিলো দিচ্ছে যে বার্থডে থাকলে এই জন্য সিভিল ড্রেসে গেছে। সিভিল ড্রেসে থাকলে দিবা না দিবা না। ওকে বার্থডে বার্থডে দিন যদি ড্রেস পরে পাঠাবো কিনা দিবা না। আচ্ছা এরকম আয় সোপান চলো